วันตี้ 7 ผ่านมา ก็เข้าแตนพระอาจ๋ารย์มหาสมศักดิ์ตลอด อันนี้ก็เข้าแตนหลวงพ่อพระครูแหม ก็ได้มาปะมาปบ อี่ป้ออี่แม่ก็ถามหานะ ไปปะกั๋นต๋ามก๋านต๋ามงาน ตะกี้ตะวาไป เปิ้นก็ถาม โอ้ พระอาจ๋ารย์เอาสักเตื้อลู แม่ก็ไหลคลื่นวิทยุหาไหนก็ได้นะ เอา จะออกวันใด ถ้าว่าออกตางคลื่นใหญ่ ถ้าคลื่นสีขาวนี่ปกตินี่ออกตลอดเนาะ อี่ป้ออี่แม่เนาะ ตี้เฮาฟังกั๋นบ่ขาด เกือบจะทุกวันตี้ผ่านมา แต่ว่าคลื่นใหญ่ก็เปิ้นลิงก์เกาะลิงก์สัญญาณไปตางเจียงฮาย ตางแม่ฮ่องสอนกา หรือว่าเกาะสัญญาณไปตางแป้ตางน่านกา อันนี้บางทีก็คลื่นวิทยุสัญญาณชุมชนเนาะ แต่ตี้แต่ละครั้งแต่ละตี้ ถ้าว่าเปิ้นจะเปิดฮับธรรมะก็ประมาณ 2 ทุ่มตี้เฮาจะได้ปะกั๋น แต่ว่ามื้อนั้นเปิ้นจะออกประมาณ 6 โมง 7 โมง อันนี้คลื่นประจ๋ำประจ๋ำ อี่ป้ออี่แม่ก็จะได้ฟังเป๋นบางครั้งเนาะ เปิดจับก็ได้ฟัง เปิดจับก็ลืมไปเหียก็บ่ได้ฟังเนาะ มันก็เป๋นบางครั้งบางวัน บางทีบางโอกาส ตี้เฮามาปะมาปบกั๋น ตี้อี่ป้ออี่แม่รอคอยมาก็จะได้มาปะกั๋นเนี่ย ถ้าว่าคลื่นใหญ่ลิงก์สัญญาณไปตางใด ก็จะได้ฟังคุยกั๋น เกือบทุกอำเภอในภาคเหนือเนาะ อี่ป้ออี่แม่นะ ตี้สัญญาณคลื่นวิทยุชุมชนกับคลื่นวิทยุหน่วยงานต่างๆ เปิ้นได้เกาะไปก็จะได้ฟังกั๋น ในช่วงนี้ก็ฮ้อน อี่ป้ออี่แม่เนาะ ฮ้อนกั๋นแต๊เนาะ ยามหน้าฮ้อน ถ้าเป๋นสมัยก่อนเนี่ย มีพัดลม มีแอร์ ก็นอนตากจานกั๋นเนาะ พ่องก็นอนจานเกลียว พ่องก็นอนจานเฮียน ฮับลม หมอนขี้ไคเหียแก่นโจ้งตาด ทั้งกั๋นนอน ผ้าห่ม ผ้าตองเหียผืน ปัดไปปัดมา หิ้นกายุงกาจะมาเดียดมาจี๋เนี่ย สมัยก่อนอยู่กั๋นได้ เอากาบหมากมาตัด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  แป๋งหวี เบ้อเบิบเบ้อเบิบ หื้อลูกหื้อหลานนะ คนเฒ่าก็หลับไปยามใดบ่ฮู้ แจ้งเจ๊ามาก็เซาะว่าหากิ๋น ค่ำมาก็เซาะหาตี้บ่อนนอน ตี้เป๋นประจ๋ำประจ๋ำเนี่ย สมัยเดี๋ยวมันยุคโลกาภิวัตน์ ยุคสื่อสาร ยุคไอที มีตังเฟซ มีตังไลน์ มีตังติ๊กต็อก มีตังอินสตาแกรม ตาเกิม เนี่ยละอ่อนเขาฟังกั๋นได้ คนเฒ่าก็มีแค่วิทยุอย่างเดียวเป๋นเปื้อน มีทีวีกับวิทยุ แต่อันน่ะ ถ้าก่ายทีวีก็ฟังวิทยุเนาะ ทีวีนี่มันหันฝาบตวย หันฮูป หันตั๋ว วิทยุนี่บ่หัน แต่ถ้าคนใดใค่หันก็ติดต๋ามเฟซบุ๊ก ก็จะหันตั๋วอาตมาภาพเนาะ จัดรายก๋าน พิมพ์เข้าไปเต๊อะ เสน่ห์กาหลงนี่นะ จะหัน ถ้าจัดรายก๋านจะหัน หันหน้าหันต๋าหันดังกั๋นหมด ถ้าว่าเป๋นวิทยุนี่ก็ฟังเอาเนาะ ฮับสัญญาณฟังเอา ได้ยินก้าเสียง ตั๋วจะได้บ่ฮู้เน่อ บ่หันกำเตื้ออี้ลูก เสียงอู้แจ้วแจ้วแจ้ว บ่หันหน้าหันต๋า จินตนาก๋านเอา ฮ้องว่าเสียงน้อยเดียวอะต้าน ตั๋วแต๊ยังมา ตุ้ยแต๊ตุ้ยว่า อี้ลูก กำปันนั้นตุ้ยเก่าแต๊ตุ้ยว่าก็ ถ้าตุ้ยอยู่บ่อย่างบ่ได้ก็นั่งรถเข็นอย่างเดียวนะ อันนี้เปิ้นหุ่นเปิ้นกำปอลูก หุ่นมันก็สมหุ่นอยู่นะ ก็เป๋นคนสูง อี่ป้ออี่แม่เนาะ เป๋นคนสูง 170 ป๋ายก่อนนะ 73 74 แต่เป๋นคนห่างใหญ่ โครงใหญ่ ตั๋วน้อย เสียงน้อย ตั๋วแต๊บ่น้อย แต่ก่อนนี่ตั๋วน้อยกะ มันมาตุ้ยก็ยังหัวอยู่วัดอยู่วานี่นะ ก็เป๋นเรื่องปกติ อี่ป้ออี่แม่นะ ตุ๊เจ้ามันกิ๋นนะ ฉันนะ แล้วก็เนี่ย ก๋านมันบ่หนักเหมือนจาวบ้าน หนักคือหนักสมอง หนักใจ๋ คือต้องฮับภาระงาน ดูแลงานแตนจาวบ้าน ตี้คือวัด ถ้วยโถโอจานลานวัดเนาะ ข้างขวางวิหารศาลาก็ต้องกวาดต้องเผี้ยวต้องปัด ถ้ามีเณรจ้วยก็อิดหน่อย อาตมาภาพก็อยู่ต๋นเดียว ก่อนมีสอง กำเดียวเหลือต๋นเดียว ก๋านก็ต้องอยู่ตี้เฮาเนาะ เปื้อจะว่างได้ บางทีก็หิ้มว่างก๋านงาน เพราะเฮาเป๋นนักเตสน์ก็ไปไก๋อยู่เนี่ย พอดีวันตี้ 10 อาตมาภาพก็จะไปตี้วัดหนองลม อำเภอแม่สวย ถ้าคนใดฟังรายก๋านก็ตั๊กกั๋นเด้อ ถ้าไปวันตี้ 10 เนี่ย เปิ้นจะมีก๋านสมโภชพระพุทธรูป อาตมาภาพก็จะไปเตสน์กัณฑ์นึ่ง เตสน์พุทธาภิเษก แล้วก็จะไปสวดมนต์ไขต๋าพระเจ้า ต๋ามฮีตต๋ามฮอย นี่ตางพระอาจ๋ารย์มหาชาติเหมือนกั๋น อันนั้นนะ มหาชาติเป๋นคนติดต่อมา แต่ก่อนเปิ้นอยู่บ้านเฮาเป้ แล้วเปิ้นก็ย้ายไปอยู่บ้านเกิด ก็ได้นิมนต์ไป จะไปวันตี้ 10 อำเภอแม่สวย เอิ้นเจ้าน้องลงก็วัดพระเจ้าตองติ๊บ ลืมไปว่าผิดไป วัดพระเจ้าตองติ๊บนะ อี่ป้ออี่แม่ วัดพระเจ้าตองติ๊บ ตี้อำเภอแม่สวย จะไปวันตี้ 10 นะ ก็อยู่ปู๊นคืนนึ่งนะ ในราตรีนึ่ง ก็ธรรมะสาระต่างๆ อี่ป้ออี่แม่ได้ยินได้ฟังกั๋นเนาะ ก็หลายเรื่องหลายราวผ่านมา มีตังเรื่องตังโลก และเรื่องตังธรรม เรื่องปัจจุบัน และก็เรื่องสมัยใหม่ ช่วงก่อนก็จัดมาตลอดเนาะ ช่วงตี้พระอาจ๋ารย์มหาสมชาติอยู่ก็จัดก๋านเตสน์บรรยายมาตลอด อี่แม่เปิ้นก็ได้ฟังเป๋นเรื่องเป๋นเรื่อง เปิ้นก็ โอ้ อี้ก็ม่วนไปอย่าง พระอาจ๋ารย์จัดปาฐกถาก็ได้ เป๋นธรรมผูกก็ได้ เป๋นธรรมข่าวก็ได้ เนี่ย เพราะว่าก๋านเตสน์ธรรมมันมีหลายอย่าง อี่ป้ออี่แม่ ธรรมเจื้อ ธรรมข่าว ธรรมหลียาย ธรรมบท ธรรมชาดก หรือว่าปาฐกถาสิ่งต่างๆ แล้วแต่จะหยิบยกมาเป๋นเรื่องเป๋นเรื่อง ก็อู้มานี่ก็บ่ได้ซ้ำเรื่องนะ หื้ออี่ป้ออี่แม่เข้าใจ๋เนาะ วันนี้พระอาจ๋ารย์จะเอาเรื่องใดมาอู้ พระอาจ๋ารย์จะเอาเรื่องหยังมาอู้ ก็เฮาจะได้ฟังกั๋นเรื่องโฆสกะเศรษฐีผู้ฆ่าไม่ตาย เนี่ย ตางขื่นลำปาง ขื่นสีขาวอาจจะเกยได้ยิน แต่ตางเมืองแป้เมืองน่าน หรือว่าตางพะเยาเจียงฮายตี้ไก๋ๆ อาจจะบ่ได้ยิน เพราะว่าขื่นหมู่นั้นไปบ่เถิง เพราะจัดตี้ลำปางประจ๋ำประจ๋ำ ครั้งกาละตี้พระพุทธเจ้าได้เตสน์เตสนาว่า ในก่อนมา มันใจ้ก่า ตี้ได้เกิดมาเป๋นคนตุ๊กข์ มันใจ้ก่าในจาตินี้นะ ครั้งนึ่งข้าก็ได้เกิดเป๋นคนตุ๊กข์เหมือนกั๋น นี่ ไปเกิดตี้บ้านเมืองแห้งแล้งเหมือนกั๋นนะ แล้วก็ไปเกิดเป๋นผู้ตี้เตียวเตียวในวัฏสงสาร ก็คือเป๋นโพธิสัตว์นะ เรื่องโฆสกะเนี่ย โฆสกะเศรษฐีผู้ฆ่าไม่ตาย เป๋นลูกใผหลานใผ อี่ป้ออี่แม่จะได้ฟังเนื้อหาสาระธรรมะในเรื่องนี้ อันเป๋นธรรมชาดกเนื้อนี่นะ บทประพันธ์ของอาตมาภาพเองนะ บทประพันธ์ของอาจ๋ารย์เสน่ห์กาหลง ฟังไปเน่อ อี่ป้ออี่แม่ นี่จะเป๋นธรรมข่าว ฟังไปก็จะได้เข้าใจ๋ว่า เยียะหยังเถิงฆ่าบ่ต๋าย กรรมอะหยัง บุญอะหยัง บาปอะหยัง เถิงได้เกิดเป๋นคนตุ๊กข์ เยียะหยังได้เกิดเป๋นคนทุกข์ทรมาน เป๋นคนตุ๊กข์ เยียะหยังเถิงฆ่าบ่ต๋าย ก็จะเป๋นนัยยะเรื่องใด อี่ป้ออี่แม่ได้ฟังใน ณ บัดนี้เน่อ จะเข้าสู่เนื้อหาสาระ จื้อว่าโฆสกะเศรษฐีผู้ฆ่าไม่ตาย มีกี่ต๋อนหนเน่อ มีห้าต๋อน หกต๋อน ก็เจ็ดต๋อน อันนี้ต๋อนตี้นึ่ง ว่าไปก่อน อี่ป้ออี่แม่ได้ฟังไปเน่อ ก็จะอู้ไปเป๋นครั้งเป๋นครั้งเนาะ เตสน์ไปว่าไปก็อู้ไปเป๋นครั้งเป๋นครั้ง เจิญฟังข่าวสารงงวันปี้น้อง โขงเขตห้องมนุษย์สงสาร ลองฟังเรื่องนี้ พระองค์สอนปาน เป๋นนิทานชาดกลำถ้อย กำนั้นมีจริง จักมาตอบถ้อย เมื่อคนเฮาสร้างเอาไว้ เรื่องโฆสกะบุญเจ้าหน่อไทย เป๋นลูกคนตุ๊กข์นั้นนา แม่เอาทิ้งละ เพราะกรรมตั๋วนา มีคนเก็บมาเลี้ยงไว้ ว่าอั้นได้เป๋นเศรษฐี นั่งเมืองกิ๋นบ้าน ฟังนิทานเรื่องนี้ เข้าสู่เนื้อหา มีเมืองนึ่งกา เปิ้นจะบอกจี้ อาละกัปปานคร เกิดความแห้งแล้ง ดินแตกเข้าพร ผู้คนเดินจรตุ๊กข์ยาก ปากไหม้ ข้าวน้ำจ๋ำปา ลวกหาบ่ได้ ลำบากกั๋นไปทั่วทิศ มีสองผัวเมียก็มาลำปิด ก๋านว่าอยู่ได้ไปยาวก็คงต๋ายแต๊ บ่ได้หาวคงเถิงความบ้านเมืองฮ้อนไหม้ มีเมืองจื้อว่าเมือง อารักขปะนคร เกิดทุพพิกภัยแห้งแล้ง ฝนตก ดินแตกขาบ ข้าวป๋อนไฮ่นาป่าตั้งแห้งหมด กบเขียดปูป๋าตี้ขาบดินไว้ก็ต๋ายซงอยู่ในหั้นหมด เต้าว่ามีสองผัวเมียอยู่ตวยกั๋น อยู่ตวยกั๋นสองคน จะมีจื้อนามใด จะได้ฟังกั๋นไปต่อจากนี้นะ เถิงบ้านเมืองฮ้อนไหม้ โกตุลี จื้อนามบอกให้กับนางกาลีเมียฮัก คือนายโกตุลิกกับนางกาลีอยู่ตวยกั๋นสองผัวเมีย ซ้ำเกิดลูกน้อย โอบอ้อมล้อมฟัก ฟงหาได้ 3 เดือน บ้านเมืองตุ๊กยากหาไหนบ่เหมือน ต้องได้จากเจื้อนหนีจากแคว้นนี้ ต่างคนต่างเดิน สับสนปนเปื้อน จากเมืองอารักขปะ นายโกตุ ออกเดินต้องตะกับนางกาลีเมียแป๋ง อุ้มเอาลูกน้อยห้อยติดแฝง ก๋ำลังแดงรับตุ๊กข์ยากกั๋นน้อย นายโกตุลิกกับนางกาลี ตุ๊กข์ เริ่มเกิดมาเกิดลูกยามนี้ ลูกได้ 3 เดือน บ้านเมืองก็มาเกิดมันแห้งมันแล้ง เปิ้นหนีต๋ายกั๋นวุ่นๆ คนนั้นก็หนีไปเมืองนึ่ง คนนั้นก็หนีไปเมืองนึ่ง เมืองนี้อยู่บ่ได้ละ เปรียบเสมือนว่าเจียงฮาย พะเยา แป้ น่าน ลำปางนี่ฮ้องว่าเมืองนึ่ง เมืองนึ่ง บัดเดี่ยวเปิ้นฮ้องจังหวัดนี่เนาะ สมมุติว่าลำปางแห้งแล้ง คนจาวบ้านอยู่บ่ได้ละ จักเป๋นจักต๋ายกั๋น อยู่บ่ได้ก็ปากั๋นออกเดินต๋าเดินต๋าม ย้ายคอกย้ายครัวสัมภาระ ตี้ปอได้ก็คือแค่ผ้าติดเนื้อเสื้อติดตั๋ว เสียว่านายโกตุลิกกับนางกาลีเนี่ยตุ๊กข์อยู่แล้ว ปานปอมามีลูก จะเยียะจะได้ ลูกก็หื้อกิ๋นนม แม่ก็บ่ได้กิ๋นข้าว น้ำนมก็หลวดแห้งไปเหีย อ้อย นมแห้งเต้า อี่ป้ออี่แม่ จะเอาหยังหื้อลูกกิ๋นก็บ่มี จะเอาน้ำหยอดปากก็บ่จะมี บ่ฮู้จะเยียะจะได้ ลูกก็ไห้แย่แย่ ปาดำดอนซอนโขไป เดินไป เอาผ้าปก เอาผ้าฝองปกลูกเนี่ย อุ้ม เดี๋ยวก็ผัวอุ้ม เดี๋ยวก็เมียอุ้ม เปลี่ยนกั๋นเดินต๋าเดินตางไป นี่ ลาตัวกั๋นเดินเดินกลางตาง อิดอ่อนสะบั้น ผัวก็ลำพันบ่จ้า ว่ากาลีเหย นางแก้วยอดหล้า เอาลูกปันผ้าทิ้งไป เอาป่อยละไว้ บุญมันบ่ต๋าย ลังมีโจกใจ๋ คนเลี้ยงหอบอุ้ม กาลี อ้ายปี้ว่า เอาขว้างเหียเต๊อะลูกนี่ ปันผ้ายองไว้นี่เต๊อะ บ่ต้องเอาไปตวย เป๋นลำบากยากเตียว น้องก็บ่ได้กิ๋นข้าว อ้ายก็บ่ได้กิ๋นข้าว เฮาไปตางหน้า มีหอดีเฮือนงาม นี่ อยู่ดีมีกิ๋น เฮาก็สร้างใหม่แป๋งใหม่ก็ได้ หมอกลูกคนเดียว อ้ายว่าเอาป๋งไว้นี่เต๊อะ เป๋นเยื่อแห้งเยื่อกา เอาไปก็ตึงบ่รอดละ เพราะมันบ่มีน้ำ น้องก็บ่มีน้ำนมเนาะ หน้าเหี่ยวหมด ผมแดงยังเป้าโบ๊ะแล้วนี่ ไฟแดดมันเผาลูก โอ้ เมียก็กอดไว้ บ่เอา บ่เอา ไปโอ้ไปจะอั้นลูก อับอายเหย ลูกเฮาเป๋นคนเลือดเนื้อเจื้อไข มันจะต๋ายขำมือเจ้าก็จ้างมัน จะต๋ายขำมืออ้ายก็จ้างมัน ถ้ามาเอาไว้ เอาทิ้ง เอาขว้าง เป๋นไปบ่ได้ละ แม่ตี้ไหนมันฮักลูกฮักเต้า สัตว์มันยังฮักลูก อ้ายอย่าไปกึ๊ดจะอั้น เนี่ย ผัวก็เลยบ่ฮู้จะเยียะจะใด ก็ เอา ไปเต๊อะ เอา เดินนำหน้า อ้ายจะตะโกน เนี่ย ก็อุ้มลูกไปเนี่ย อุ้มเอาลูกน้อย หอบห้อยติดแฝง ก๋ำลังแดง รับตุ๊กข์ยากกั๋น เดินได้ก๋างตาง อิดอ่อนสะบั้น ผัวก็ลำพันบ่จ้า ว่ากาลีเหย นางแก้วยอดหล้า เอาลูก ทิ้งไป เอาป่อยละไว้ บุญมันบ่ต๋าย หลังมีโจคใจ๋ คนเลี้ยงหอบอุ้ม ส่วนนางกาลี ก็หกมาตุ้ม ด่าว่าผัวแป้งหอมฮัก อย่าคิดกำจัด น้องจะอวบฟัก อุ้มเอากอดตุ้ม ปาไปหมู่หมาสัตว์เลี้ยง มันยังมีใจ๋ฮักลูกของมัน บ่ละป่อยซน ปี้เป๋นคนยังใค่หลีกป๊น เลือดก้อนตั๋วเองแต๊ๆ เมียก็ด่าผัวไปสุดตางนะ จุ่มตวยอ่อนต๋าก็บ่แจ่ม เหมือนแขนก็อ่อนล้าไปติ๊กๆ น้องจะเอาไว้ น้องจะฮักไว้ นายโกตุลีก็ตอบกำแป๊ว่า มอกลูกน้อยเลี้ยงไป เฮาตุ๊กจินนี่เลี้ยงไปก็ต๋าย รอเอาสบาย ก็มีไม่ได้ ส่วนนางกาลี ก็ฮับบ่ได้ อุ้มลูกไปจากนั้น นายโกตุลี ขะย่อขะยันว่าทิ้งลูกน้อยขว้างไป นางเมียฮัก ก็บ่ ตุ้มเอาลัดแดดเผ็ดกล้า เดินต๋ามเดิน สะเพาะใบหน้า นางก็อ่อนแรงเมื่อยล้า เมิดหน้าต๋าลาย วือว่าวืดว่า นั่งพักจอดจำริมตาง ส่วนโกตุลิก ก็รีบจัดทางเอาลูกมาวางทิ้งไว้เมื่อหั้น พอดีนางก็อุ้มลูกไป ย่างเซไปเซมา เซไปเซมา ซบไปซบมา เป๋นลมยามใดบ่ฮู้ เป๋นลมแดดงุ่มง่ามงุ่มง่ามลงหั้น หัวก่ำตกอกตกใจ๋ก่อนนะ แม่เมียเป๋นลมปุ๊บ ขะใจ๋เอาลูกออกจากอก เอาไปยองไว้ตี้ปื้นกอไม้ ขะใจ๋เปิ้นเมียหนี ดู อี่ป้ออี่แม่ ขะใจ๋เปิ้นเมียหนี กั๋วเมียตื่นขึ้นมาจะโวยวาย จะฮ่ำไห้หาลูกหาเต้า อ้อ เนี่ย เอา หอบตุ้มอุ้มเมีย เดินเตียวเดี่ยวดัน เป๋นก๋านสำคัญทิ้งลา เดินไป นาทิ้งลูกเอาเมียหนีไป นางสะดุ้งตื่น ก็ถามสะ มีไหนปี้อ้าย นางตื่นขึ้นมากำนั้น เดินตางกันไปหลายโลแล้วเนาะ หลายเป๋น 10 โลแล้ว ถามว่า โอ้ น้องเป๋นลมแล้วลูก มีไหน เอ้ย ลูกมีไหน ส่วนก็ ทิ้งไปเสียแล้ว นางก็โวยวาย แม่ลาหลังแคล้ว บอกว่า วิ่งหาออกศาลา หิมตางผากข้าง ลูกน้อย ลวดต๋ายกระด้าง เพราะถูกปงวางขว้างไว้ โอ้ย ลูกต๋ายนางก็จะมาไห้นี่ โอ้ย บ่ได้กิ๋นนมของเจ้าแม่ไทย บ้านเมืองฮ้อนไหม้ กาลีน้องจ้า นะ กาญาอินทรีย์ก็มาเหือดแห้ง เหลือกระดูกกับหนังผอม ผุมปุจุนบุญ บ่มี แฮงไห้ต๋าปอแด ย่าง โอ้ย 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 ลูกมาต๋ายเหียแต๊ โอ้ย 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 อ้ายอย่ามาใจ๋ดำเหียล่ำเหียเจ๋น ป้อนะป้อ นี่ป้ออย่ามาเยียะข้าลูกได้ อ้าย อ้ายอย่ามาเยียะน้อง ตึงขอร้องแล้วลูก บาปกรรมจะติดต๋ามเน่อ นางก็มาไห้ ไห้ต๋าป้อ ส่วนผู้เป๋นผัว บ่ ไปย่อยันว่าน้องไทย บ่ต้องกำเข้ามาปัน หอดยิง ก็ลางว่าอี้ มีใหม่แหมคนน้องจันทร์ เมียเป๋นผัวก็บอกฟัน เป้าอู้เป๋นกำดีๆ นางก็ยังนึกโศกเศร้า คิงเดินจอละลีไปฮอดตังนา เถิงโกสองเจ้านอนหลับ ศาลาย่างพัก โอ้ จากเมืองแคว่นนี่ฮะ ไปเถิงเมืองโกสัมพี ก็ไปฟักไปย่างหั้น หันใส่บ้านเฮือนเจ้าของสำนัก เศรษฐีจื้ออั้นโคบาน เข้าไปกราบน้อมขอตานกิ๋นฉัน มอบมอบกั๋นกั๋น สาสาไหว้ไหว้ ว่าป้อเศรษฐีจุ่งผายผู้ไท้ สองข้าผัวเมียตุ๊กข์ลำ เดินตาง ข้าวและน้ำบ่ตกเถิงต๊องอันใด ลูกก็ดับจิตต๋าย เพราะบ่มีน้ำนมและข้าว ไปเถิงเมืองโกสัมพี โอ้ ไปปะเศรษฐีคนนึ่ง จื้อว่าเศรษฐีโคบาน เป๋นเจ้าของงัว 100 ตั๋ว โอ้ เจ้าป้อนายป้อเศรษฐี ขอเอ็นดูขุนนาตูข้าสองผัวเมียเต๊อะ เดินตางจากแคว่น เมืองตี้แห้งแล้งเนี่ย ขอมาเปิ่งใบบุญน่ะ บ่ได้กิ๋นข้าว บ่ได้กิ๋นน้ำ มีลูกคนก็มาต๋ายเหีย เอ้ยล่ะ ไห้เล่าตุ๊กข์เล่ายากหื้อฟัง เศรษฐีจะหันใจ๋ก่อ อี่ป้ออี่แม่ว่า เนี่ยเศรษฐีจะว่าจาใดน่ะ เพราะบ่มี ป้อเศรษฐีได้ยินสองเจ้า ก็จ๋าลำพันเมื่อนั้น ก็มีสองจานแบ่งข้าวปลาญาติปันมา หื้อตึงสองตัก หื้อสองเจ้า ข้าว่าบ้านเศรษฐีหั้น มาบ้านเศรษฐี บ่ได้อดกั้นกิ๋นตึงวันบ่ซ้ำ เนี่ยนะ หันก่อ อี่ป้ออี่แม่ บ้านเปิ้นมี เบียงเปิ้นมีน่ะ โอ้ ขนาดหมาตี้เศรษฐีเลี้ยงไว้ อี่ป้ออี่แม่กึ๊ดผ่อเต๊อะ เนี่ย หมาเศรษฐีตี้เลี้ยงไว้ยังได้กิ๋นข้าวปายาต ข้าวปายาตคือข้าวอะหยัง คือข้าวเหมือนข้าวปัตถุปายาต เนี่ย เหมือนข้าวติ๊บ เปิ้นจะเอาน้ำนมงัวเข้าใส่ในข้าว แล้วก็เอาไปหุง เอาถั่วเก้าชนิด เอางาขาวงาดำ น้ำเผิ้ง น้ำอ้อย ก๋น ก๋น ก๋นจ๋นแหลว แหลว แหลว จ๋นปอเป๋นก้อน อี่ป้ออี่แม่ หอม มีขนม มีนม มีเนย นมข้น นมใส เนยข้น สัตตุก้อน สัตตุย่อย น้ำอ้อย ผสม ก็เลยเอ็นดูกะ ตักหื้อเศรษฐี เอาหื้อเศรษฐีถ้วย เอาหื้อเมียเศรษฐีถ้วย แล้วก็เอาหื้อหมาเศรษฐีถ้วย อันนี้เปิ้นเป๋นหมาผู้ดี เป๋นก่อ อี่ป้ออี่แม่ เฮากึ๊ดผ่อกะ คนตี้ว่าเกิดเป๋นสัตว์ประเสริฐ สัตว์ประเสริฐ คนเฮาคือสัตว์ประเสริฐ แม้แต่หมูหมาตี้เขาทำบุญไว้นัก จิตได้เกิดเป๋นหมาก็มี อี่ป้ออี่แม่ แต่ได้เกิดเป๋นหมาเศรษฐีไปพร้อมเดียวกั๋น โต หมาแม่เลี้ยงป้อเลี้ยง อันนี้หมานะคะ เฮ้อ ซื้อมาตั๋วเต้าใดนี่ลูก ตั๋ว อ๋อ นี่มันเลี้ยงหมา ล้านลูกมีแล้ว มีกี่คน อ๋อ ลูกไม่มีค่ะ เพราะเดี๋ยวเป๋นสาวโสด ไม่มีลูก แล้วอันนี้ลูก อันนี้ป๊อปปี้ มานี่ลูก ป๊อปปี้ ลูก ขี่ป๊อปปี้มานี่ แม่นก่อ อี่ป้ออี่แม่ ซื้อเตียวหื้อใส่ ซื้อเกิบหื้อใส่ ซื้อแว่นต๋า มัดผมจก ใส่เสื้อยีนส์หื้อลูก อะโต พอหมาตี้เขาอุ้มขึ้นอุ้มล่องก่อ อี่ป้ออี่แม่ ตั๋วน้อยๆ นิดๆ น่ะนะ ก้ายาแปงเหลี่ยมหยังก่อน เอา ถ้าเราคนเฮาบ่สบายไปหาหมอเสี้ยง 300 จุ่มปื้อจุ่มปืด ยาตั๋วซื้อกิ๋นแต๊ๆ หมาเสี้ยงเต้าใด 6,000 7,000 ยาสีตัดขนตัดเล็บ หื้อมันลูก ไปร้านเสริมสวยบ่ลูกหมา น้ำ ล้างบ่ได้บ่ยอมล้างหื้อ นี่ น้ำบ่ได้บ่ยอมอาบหื้อ นี่ แล้วพ่องก็เอาไปตานขันข้าวนะ อ้าว มีหั้นเตี้ย อี่ป้ออี่แม่ เออ คนเฒ่า น่าจะว่าเล่าขวัญ มันเป๋นแม่ญิงเนาะ แม่ญิง แล้วก็เป๋นครู เป๋นข้าราชก๋านครู เออ กะนัดกั๋นไว้ว่า อันโทรหา ฮัลโหล หลวงพี่อยู่ไหมคะ เออ อยู่กา เนี่ยหยัง พรุ่งนี้หนูจะไปทำบุญให้ลูกสาวค่ะ เออ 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 ได้กา มาเจ๊าๆ เน่อ เดี๋ยวขวายไป จะไปหีบกิจนิมนต์ เห็นน่ะ จะหีบไปกิจนิมนต์ จะพากั๋นไปก๋าน อ๋อ ได้ค่ะ ได้ค่ะ ไม่เกิน 8 โมงค่ะหลวงพ่อ เออ ไม่เกิน 8 โมงก็มาเน่อ เนี่ย เออ แล้วเหียวางโทรศัพท์ไป เฮาก็กึ๊ด เออ จะใด เนี่ย นี่มันเป๋นสาวเฒ่า มันบ่มีลูกหื้อยามใด มันเอาลูกน้องมันมาเลี้ยงจ๊ะ เอาลูกปี้สาวมันมาเลี้ยงจ๊ะ อี้เนาะ เฮาก็กึ๊ดว่าอั้นกะ เออ ก็เข้าท่าแต๊เนาะ จะมาทำบุญ เออ แค่เนาะ วันนี้พระน้อย สูบ่ทำบิณฑบาตเนี่ย มันหลายผีมันเนาะ บ่ทำบิณฑบาตเนี่ย มันผูกแม่เลี้ยง เปิ้นจะมาทำบุญ เออ เปิ้นจะมาทำบุญวันเกิด ของดีแน่นอนสู แต่ ดิมดีแน่นอน ไก่ย่างนี่มาแน่นอน อี้แล้ว แก๋งอ่อมนี่มีแน่ ดิมดีแถวลาบจิ๊นบ่เฮ้ย อยากกะ ก็นั่น 8 โมงก็มาแต๊ ต๋ามเวลาขับรถมา วื้อ วื้อ จอดหน้ารถ เบรกลงเอี๊ยด นี่ รถบ้านเฮามันลอลิงจ้ะ ตึ๊ด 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 ห้ามตุ๊ดต้ม นี่เลย นมัสการค่ะหลวงพี่ เออ เข้าใจ๋มาเน่อ เนี่ย เฮาก็ฮ้องแม่ครู เห็นน่ะ เข้าใจ๋มาเน่อ เนี่ยจะไปก๋าน ก็คืนมา อ่ะ เดี๋ยวก่อนนะคะ เดี๋ยวเอาของไปวางก่อน เดี๋ยวจะไปพาลูกสาวมา อี้เนาะ มันก็ติ้วเอาปิ่นโตมาวางแต๊นะ สองเคียก่อนลูก สองต้อง สอง เออ สองเคีย เอามายองไว้หน้าบนกุฏินี่ ก็หล่นลงไปต๊อกยอกต๊อกยอกต๊อกยอก โอ้ มันถ้าอยากฮับ อันเอาลูกมันไว้ในรถหั้นจ๊ะ อี้เนาะ คันเอาไปอุ้มมาล่ะ ตัด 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 เออ อี่ป้ออี่แม่เหย อุ้มมาตังหยัง ตังหยัง ห้ามตุ๊ดต้มขึ้นคันไดมาแหละ แห่หลอกลิ้น มาแห่ มาแห่นะ มัดผมจกเนี่ย เออ ก็นึกว่าคน เป๋นว่าหมา เอามาทำบุญวันเกิดค่ะ ให้ลูกสาว ชื่อป๊อปปี้ เหรอ เตอะ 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 จะเยียะจะใดกับป๊อปปี้ เอาปิ่นโตมาตั้งขันฟ้านั้นปุ๊บ สองเคีย เอาหน้ามาแหมแพ็กนึ่ง อันนั้น ยกตี๋นหมา ยกเอาตี๋นหมา ยกเอาตี๋นหมา อ่ะ อ่ะ เดี๋ยวค่ะ เดี๋ยวค่ะ น้องอาจ๋ารย์ฮะ อาจ๋ารย์นะฮะ หลวงพี่คะ รับประเคนก่อนค่ะ เหรอ มันจะประเคนจะใด หมา มันเยียะจ่าง เออ มันถ้าจะสอนฮู้กำ เออ ไปฮู้กำฮู้เกิมหยัง มันกำเอาตี๋นหมาสองข้างนะ มาเกนปิ่นโต หมาก็แง่ แง่ แง่ มันบ่เกยหันเฮาสักเตื้อเนาะ สาบกิ๋นใหม่ เฮาก็ โอ้ย หมาจะคบก้า ครู อาจ๋ารย์ เห็นน่ะ แม่ครู เห็นน่ะ อ๋อ ไม่เป็นไรค่ะ น้องป๊อปปี้แค่ทักทายค่ะ มาทักทายทักเถยกูอย่างนี้ โอ้ ขอมาแง็บมึง กูอีก ยกปิ่นโตมาใส่หัวตึงครูตึงหมา โอ้ แง่ แง่ แง่นะ เออ มันก็ฟังเนาะ ใส่เตียวใส่เตี้ยอย่าง เนี่ย แล้วละปั่นป้อนปุ๊บ เฮาก็นึกว่าจะแล้วละ อาจ๋ารย์คะ อย่าเพิ่งลุกค่ะ อี้เนาะ ยังไงครับเนาะ เดี๋ยวก่อนค่ะ มัดมือให้ลูก เข็มมัดมือลูกสาว เออ ต๋าย กำมัดมือหมาไปมีหยัง เปิ้นก็มัดมือคนก็มัดมือบังซ้ายขวัญมา มัดมือบังขวาขวัญอยู่ อิ่มก็ เออ 10 ปี๋บ่หื้อไปตี้อื่น 10,000 ปี๋บ่หื้อไปตี้ไก๋ เงี้ย จะมัดด้วยเส้นฝ้ายขาวสะอาด เพราะว่าหมานแผ่นเส้นนี้หนา มัดจ้างไปศาลเขาอยู่ อี้ล่ะ มัดควายขี้ลูก็หน เฮาไปได้มัดหยัง เขากำมัดมือคนมีปะเลอะ คนเฒ่าคนแก่คนสบาย มัดมือหมานี่บ่มีใผห้ามใผเฮียน ไอ้พวกนี้ เอามือมาไก่ ยกตี๋นมาไก่ เขเอาฝ้ายเข้ามัด หมานั่นกวนจะคดแหน่ มันก็บีบปากลูกมันไว้ ก็บีบปากหมาไว้ ก็มัดมือบังซ้ายขวัญหมาอีกอะ มัดมือบังขวาขวัญอยู่อีกอะ มึงจะไปฮ้ายไปด้านนึ่ง อย่าไปลึกไปย่ำขวาย่ำของ ไปกาบเกิบเจ้ามันเน่ออีกอะ ว่าไปหั้น หื้อมันแล้วอกแล้วใจ๋อะ เหียมัดแล้วปุ๊บ เออ ดีอะนะ ได้กิ๋นข้าวแล้วอีกอะ โอ้ มันก็ปิ๊กไป เป๋นเอาปิ่นโตมาเปิด อี่ป้ออี่แม่ ธัมโมสังโฆ เขฟ้าน้อย เอาปิ่นโตมา ตุ๊ปี้จะกิ๋นข้าว แล้วจะไปงานตังนอกอีกอะ อาโต้ เปิดมาต๊องแรกก็อาหารหมา ต๊องตี้สองก็กระดูกป๋อม อันตี้สามก็หูกระต่ายแห้ง อันตี้ไว้หื้อหมาแทะ หื้อฟันสวยน่ะนะ เออ อันแหมอันก็น้ำยาอาบขนหมา เออ นั่น กูบ่มีกำกิ๋นคนสักอัน มีแต่กำกิ๋นหมา อันเนี้ยหันไปป้อแม่ หมาคนรวยเหมือนกับกูตุลิกเนี่ย นี่ เออ ก็ได้เอาข้าวหื้อหมา ข้าวหื้อหมา ข้าวประหยัด โอ้ ปูนี่ เออ กูตุลิกกับอาหาร แต่น้อยใจ๋ตั๋วเก่าว่า กูเป๋นคนแต๊ๆ ได้หมาตั๋วนี้ได้กิ๋นข้าวดีเหลือกูก่อน ตึงวันบอกข้าวปันเดียวอะ ข้าวสุกก่อนกูยังบ่ได้กิ๋นอะ เอี่ย อันนี้ได้กิ๋นข้าวประหยัด ข้าวตี้หุงด้วยน้ำนม น้ำอ้อย น้ำเผิ้งกั๋น โต๊ะ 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 มันก็กึ๊ดกิ๋นแหนงแข็งใจ๋ นี่ ตักหื้อ หื้อหมาตี้อาเฝ้าข้าว่าบ้านเศรษฐีหั้น หมาบ้านเศรษฐี บ่อดบ่กั้น กิ๋นดีตึงวันบ่ซ้ำ ประหยัดข้าวหอมเปิ้นหุงกับน้ำนมข้นน้ำเผิ้งแป้งเนย เป๋นหมาเศรษฐีตึงดีแต๊เหย สองเขาหั้นเลย อิจฉาใจ๋ห้อย ส่วนผู้เป๋นเมีย ใจ๋หวั่นโศกซ้อย กึ๊ดหาหอมแป้งลูกฮัก ผัวมันกิ๋นติ๊กๆ อะ มันได้กิ๋นข้าวมาหลายวัน แต่ว่าเมียกิ๋นได้กำสองกำก็กัดอก อะไรหาลูกเนี่ย ความเป๋นแม่ อี่ป้ออี่แม่หันก่อ กึ๊ดหาหอมแป้งลูกฮัก ได้กิ๋นได้บ่หลาย น้อยใจ๋แต๊ตัก อินดูลูกน้อยต๋ายลา เลยแบ่งหื้อผัว เกิดอุ ปันข้าวยาคูกับผัวกิ๋นจ้อย นายโกตุลิก หันดีเป่งป้อย กิ๋นลงไปบ่ค้าง เนี่ย เปิ้นว่าลั่วมันเกยปะ กิ๋นของตั๋วเก่าหมดแล้วปุ๊บ เมียกิ๋นได้สองสามกำ กิ๋นของเมียแหมหมดลึ่ง อี่ป้ออี่แม่ ข้าวประหยัดเนี่ยเปิ้นจะหื้อกิ๋นนักเนาะ มันจะมีนิทานเรื่องนึ่ง วันหน้าจะมาเล่าหื้อฟัง ตี้ว่านางปาจะปาปาน่ะ ได้เอาข้าวไปจ้วยป้อน่ะ ข้าวประหยัดเป๋นข้าวยาน่ะ อี่ป้ออี่แม่ นี่ กิ๋นลงไปบ่ค้าง มันกึ๊ดใจ๋ตั๋ว โอหันบ่ยั้ง ค่อยมาเศรษฐีแต๊หนอ กิ๋นดีแต๊ตัก เฮามันคนขอ หากิ๋นบ่ปอ เลี้ยงตั๋วบ่กุ้ม กิ๋นเอา กิ๋นเอา ในใจ๋เกิดกุ้มอิจฉาแม่หมาเมื่อนั้น อ๋อ เป๋นหมาตั๋วแม่ มันกิ๋นไปหลาย ขายอขยัน หมดเสี้ยงเมื่ออั้น ตันใดก๋างคืนค่ำแล้ว มันหลวดสิ้นใจ๋ เออ โกตุลิกต๋ายเหีย กัดเข้าอี่ป้ออี่แม่ ล้มยัด โทลง ได้ต๋ายความนา เพราะหิวกระหาย ธาตุในแตกอา กิ๋นข้าวปายาหนักล้ำ จิตมันติดพัน กึ๊ดอยู่ซ้ำๆ อิจฉาหมาเจ้าหมานายโกตุลิก มันได้อยู่ในต๊องหมาเมื่ออั้น โกตุลิกต๋ายดับจิตปุ๊บ อี่ป้ออี่แม่ หมาตั๋วนั้นมันเป๋นหมาแม่พอดี แต่ยังบ่ตันมานกำเตื้อนะ จิตก็ไปอยู่หวั่นอยู่กับตั๋วหมา กำนั้นไปเข้าสู่ต๊องหมา อี่ป้ออี่แม่ ไปเกิดอยู่ในต๊องหมา นี่ จิตไปขอยเนี่ย ปะนะ คนเฮาเมื่อใก้จะต๋าย จิตกึ๊ดหาหยัง ใจ๋ก็จะไปอยู่หั้น จิตก็จะผูกตรงนั้น บางคนเป๋นเปรตเป๋นผีตี้บ่ไปไหน บางคนก็ไปเกิดเป๋นงัวเป๋นควายใจ๋ฮ้อง บางคนก็ไปเกิดเป๋นหมูเป๋นหมา บางคนก็ตี้ว่าไปเกิดเป๋นลูกตั๋วเก่า เป๋นหลานตั๋วเก่าแหม อันคนแต่ก่อนว่าขวัญเข้าต๊อง อี้นั่นเนาะ จิตฮ้องฮักฮักใผลำไปเนี่ย มันจะเป๋นจาอั้น อี่ป้ออี่แม่ นี่ ไปเกิดอยู่ใน เมื่ออั้นเพราะจิตมันหวั่นใจ๋ กึ๊ดสอดดันยามกิ๋นข้าวมัธุ เข้าสู่ต๊องหมา มันจะลอดจุ คลอดจิตตั้งมั่นอยู่ใน ต๋ายละเมียฮักกู้แป๋งสายใจ๋ บ่ฮู้เยียะใด นางตุ๊กโศกไหม้ ลูกต๋ายผัวแป๋งหอมใก้ ก็มาบรรลัยโมยมีด บ่มีตางไป เลยมอบชีวิตเป๋นขี้ข้าโคบาล โคบาลคือเศรษฐีจื้อโคบาลนั้น เลยก๋ายเป๋นขี้ข้าขอฮับใจ๊ ทำงานค่ำเจ๊าเอาแฮงแลกก๋าน กิ๋นไปวันๆ ต่อจากเมื่ออั้น วันไหนได้ข้าวนางก็คดปัน ใส่บาตรพระปัญเจกะ ลวดถือศีล มีความมานะ ทำบุญน้อมไหว้ปู๋จา ทำงานแลกข้าวกิ๋น เป๋นภัตตา แล้วแบ่งเอามาถวายแต่งสม นึกเถิงตั๋วกรรมเวรแวดอ้อม ลูกผัวมาต๋าลาต๋ายลา นางเลยทำบุญ องค์คุณพระปัญเจกเจ้าตึงวันนะ พระปัญเจกเจ้าคือเป๋นพระพุทธเจ้าตี้ตรัสรู้แล้ว แต่บ่สามารถจะสอนใผได้ ฮู้ด้วยตั๋วเอง ศึกษาด้วยตนเอง ตรัสรู้ได้ บ่สามารถจะสอนได้ อย่างพระพุทธเจ้าของเฮา เปิ้นฮ้องพระปัญเจกพุทธเจ้า นางก็ทำบุญใส่บาตรตึงวันตึงวัน ใส่บาตรหื้อผัว ใส่บาตรหื้อลูก อ้อ เพราะว่าหวังทำบุญ เพราะอยู่ตวยเศรษฐีนี่บ่ฮู้จะไปไหน เป๋นขี้ข้าตักน้ำต๋ำข้าว เอาหลัวเลี้ยงงัวเลี้ยงควาย เจ็ดบ้านถูบ้าน เปิ้นก็มีลูกจ้างปะเล่อนะ แล้วนางนี่ก็มาอยู่ตวย เศรษฐีก็เอ็นดูขุนนะ นี่ เอาบาตรเจกเจ้าตึงวัน ถวายข้าวน้ำจีนป๋าอาหาร ต๋ามอัตมันตี้จักหาได้ ส่วนผู้เป๋นผัวก็ไปเกิดลุ่มใต้ เป๋นหมากาบเฮือนตี้นั้น หันนายโคบาลทำบุญก่อฟัน ใส่บาตรหน่อเจ้าพุทธา มันก็ได้ฮู้ ต๋ามกำภาษาเห่าออกมา เสียงดังลั่นก้อง เป๋นสัญญาดังไปสู่ต้อง หื้อคนทำบุญทุกครั้ง โกตุลิกได้ต๋ายไปแล้วเนาะ ได้ต๋ายไปแล้วก็ไปเกิดเป๋นลูกของหมาในบ้านเศรษฐี กำลังเกิดมาเป๋นหมาปู้ อี่ป้ออี่แม่ ก็เลยทำบุญ เพราะเป๋นหมามันสามารถจะทำบุญได้ แต่เมื่อเศรษฐีนี่เปิ้นหุมทำบุญทำตาน เมียตั๋วเก่าหุมทำบุญทำตาน เมื่อหันพระเจกเจ้า หันพระอรหันตเจ้า หันพระกิดง เดินมา หมาตั๋วนี้จะเห่า เห่า เห่า ส่งสัญญาณ คนตังหลายก็ฮู้แล้วเลาะ หมาตั๋วนี้เห่า ถ้าหมาตั๋วนี้เห่าปุ๊บ แสดงว่าตุ๊เจ้าพระนายมาแล้ว เปียตุ๊เจ้ามาใก้มาเถิง มันก็ดักปาก หมอบลง แง่ คนก็ใส่บาตร จะเป๋นจะอี้ตึงวันตึงวัน อี่ป้ออี่แม่ นี่ เห่าออกมาเสียงดังลั่นก้อง เป๋นก๋านสัญญาดังไปสู่ต้อง หื้อคนทำบุญทุกครั้ง เปล่งเสียงใส เห่าไปบ่ยั้ง ยามเมื่อออกบวช นักบวชเดินมา พระปัญเจกนั้น ก็ฮู้ภาษาหมาโกตุลิก จาติเก่าว่าอั้น ขอเล่าเป๋นตอน สอนไปเป๋นขั้น ก้อยฟังกั๋นไป เต้านี้ วาดวางกำก่อนแลนายเฮย นี่ กล่าวเถิงโกตุลิกได้ต๋ายไปเกิดในต๊องหมา เรื่องนี้จะยาวอยู่นะ อี่ป้ออี่แม่ มีตึงเจ็ดแปดต๋อนก่อน มันจะเป๋นอย่างใด เนื้อหาจะม่วนกำม่วน อันนี้เป๋นเรื่องธรรมชาดกแต๊ๆ เรื่องตี้พระพุทธเจ้าได้เตสน์เตสนามา ในธรรมบทหรือในชาดก อาตมาภาพก็เอามาก้อนเป๋นข่าว อี่ป้ออี่แม่จะได้ฟังหันว่า นึ่ง โกตุลิกจิตออกจากร่าง บ่ได้ไปสู่สวรรค์ บ่ได้ไปสู่นรกกำเตื้อ ไปเกิดในต๊องหมาเหียละ เพราะหยัง จิตใจ๋ข้องขุ่นมัว ขอยหมาเศรษฐีได้กิ๋นดีอยู่ดี ได้ ทุกอย่างตี้หมาตั๋วนี้ได้กิ๋นตี้คน แม้แต่คนตุ๊กยังได้บ่เต้า เนี่ย อย่างอู้ตะกี้ ป้อแม่นี่ วาสนาคนเฮามันจะเหมือนกั๋นนะ ก๋านอยู่ไปอะ ทำก๋านทำบุญมาตลอด บางคนทำบุญมากู้จาติกู้จาติแต๊ๆ เมื่อจิตใจ๋เฮาเนี่ยบ่สงบ จิตใจ๋วุ่นวาย จิตใจ๋ยังค้องค้างกับสิ่งตี้เป๋นอบาย สิ่งตี้จะเป๋นกิเลสหนา ปาหื้อใจ๋ขุ่นมัว ก็ไปเกิดเป๋นสัตว์นรกได้ ไปเกิดเป๋นเปรตวิสัยได้ ไปเกิดเป๋นสิ่งต่างๆ ได้ เหมือนกับโกตุลิกได้เล่ามา พรรณนามาเนาะ อี่ป้ออี่แม่เนาะ อันนี้คือเรื่องโคสกะเศรษฐีผู้ฆ่าบ่ต๋าย เดี๋ยวหมาตั๋วนี้ก็จะได้ดับจิตจาติไปนะ จะไปเกิดเป๋นใผแหม อันนี้เป๋นเรื่องจริง ไม่ใช่เรื่องแต่งขึ้นมา แต่แต่งเนี่ยคือเขียนเป๋นค่าว แต่เป๋นเรื่องคือธรรมบท เป๋นชาดกตี้พระพุทธเจ้าเตสน์เตสนามาตลอด อี่ป้ออี่แม่จะได้ฟังกั๋นไปเน่อ จะได้ฟังกั๋นไปต่อจากสัปดาห์หน้าเนาะ พระอาจ๋ารย์มหาสมชาติ หรือพระอาจ๋ารย์รองพระครูอภิวัฒน์ เอิ้นวานมาก็จะได้มาออกหื้ออี่ป้ออี่แม่ฟังกั๋นไป มันมีกี่ต๋อนกี่วรรค มันเน่อก็จะเล่าไปเตียววรรคเตียววรรค หื้อมันจบไปเป๋นครั้งเป๋นครั้ง ครั้งไหนได้คาวยาวก็จะอู้หื้อยาวหน่อย อี่ป้ออี่แม่เนาะ มันมีตวยกั๋นหกต๋อน อันนี้ต๋อนตี้นึ่งจบไป อี่ป้ออี่แม่เนาะ เวลาก็ใก้โกนโกนใก้เข้ามา เฮาก็จะได้สนทนาปราศรัย หรือว่าจะได้ ถ้าใผจะโทรมาก็เปิดโอกาสหื้อเนาะ เปิดโอกาสหื้อโทรเข้ามา ฟังจากตางไหนฟ้องอี้นา เฮาบ่ได้ปะกั๋นเมิน พ่องก็ถามหาอยู่จ้องๆ ว่าพระอาจ๋ารย์เสน่ห์กะลงไปตางใด แต่จัดตึงวัน แต่มันอยู่เขื่อนลำปางเนาะ ฟังจากตางใดกั๋นพ่อง อี่ป้ออี่แม่ก็โทรกั๋นมาได้เน่อ เดี๋ยวถ้าชั่วโมงต่อนี้ไป พระอาจ๋ารย์มหาสมชาติจะได้เข้าต่อจากนี้นะ 087-182-0625 เน่อ เบอร์โทรนะ 087-182-0625 เน่อ อี่ป้ออี่แม่เน่อ สาธุ แม่คำมูลสายแรก เจ้า ไหว้สาเจ้า ไหว้อาจ๋ารย์ สาธุโยมแม่ เจ้า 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 ฟังอยู่นี่เน่อ เออ แสดงว่าวันนี้ได้ฟังตัน เออ แสดงวันนี้ฟังตันลอ เจ้า เจ้า เอาฟังอยู่เนี่ย ได้ฟังเมินแล้วนะ ได้เป๋นสองสามติ๊แล้วเนาะ น่าจะซึ่งก็ฟังหาเจ้าหน้านะว่า ท่านอาจ๋ารย์จะออกได้จ้าอีก นั่นน่ะ อันพอดีอาจ๋ารย์เปิ้นไปเข้าปริวาสเนี่ย อาจ๋ารย์มหาสมชาติ เปิ้นก็เลยบ่ได้เอิ้นมา เจ้า เพราะเปิ้นปิดวาจ๋า 7 วัน เออ ก็เลยบ่มีใผต่อสาย คนเดียว ไอ้เดี๋ยวอาจ๋ารย์คนเดียวนี่นะ แม่ฟังนะ ฮะ น่าจะหม่อนนิด สาธุ สาธุนะโยมแม่เน่อ เจ้า เจ้า ไหว้สาเจ้าเน่อ สาธุ สาธุ โยมแม่สุแก้ว ศิลาภรณ์ เจ้า กราบไหว้สาเน่อ ท่านพระอาจ๋ารย์เจ้า สาธุเนาะ โอ้ กอดอกประดกประเสียง โอ้ ลูกก็บ่ได้กิ๋นนม อุ้มไปก็มาลูกแม่เป๋นลม ป้อก็เลยเอาขว้างไว้หั้น เออ เอาละ เอาทิ้งไว้ เพราะนี่มันจะมีวิบากกรรมอยู่นะ เอาไว้เหีย แล้วต๋อยปะบ้านเศรษฐี ไปหอนหมาเศรษฐี เปิ้นได้กิ๋นของดี เอ้ย แม่มันก็กึ๊ดเถิงลูก อันนั้นก็กึ๊ดขวยหมา เออ เลยไปเกิดในต๊องหมา เออ นั่นจะเป๋นธรรมบทนะยาย อันแม่นเน่อ เจ้า เนี่ยบุญ คันใดสร้างคนนั้นก็ได้ เจ้า สาธุ สาธุเน่อ พระพุทธ พระธรรม พระสงฆ์เนี่ย เป๋นตี้จั้งตี้เปิ้งเน่อ สาธุ สาธุเน่อ ท่านอาจ๋ารย์เจ้า สาธุเน่อ กราบไหว้สา สาธุ สาธุนะเจ้าเน่อ เจ้า สาธุ โยมแม่ตังสะเมิงเน่อ เจ้า ไหว้สาเจ้า แม่ฟัง แม่วางเรดิโอ แม่วางเรดิโอ เจ้า สาธุเน่อ เจ้า บ่ได้ฟังธรรมะตั้งหลายคืนแล้ว ได้แต่เจ็ดคืนนะเนาะ ได้ยินก้าว ถ้าได้ยินก้าวในรักต๋นเดียว อ๋อ มาแต่น้อยแต่น้อยเนาะ เจ้า นะ พอดีมันจัดเขื่อนลำปางใช่ไหม แต่ว่าพระอาจ๋ารย์เปิ้นอยู่ก็บ่มีใผเกาะลิงก์หื้ออี้นะ เจ้า สาธุเน่อ งอบนะ งอบหางานธรรมะเนาะ สาธุเน่อ สาธุ เจ้า สาธุ ให้กำลังใจท่านนะเจ้า สาธุ เจริญพร ไหว้สาเจ้า สาธุ โยมแม่ เจ้า ต ตังแม่สวยฝนตกก่อ นี่เวียงป่าเป้า เอาเวียงป่าเป้า เนาะ ไปสวยว่ะ ขึ้นไปล้ำไปหน่อย เอาเจ้า โอ้ มันตกกั๋น ฮ้อนขนาดนั้น ฮ้อนยังกับมืดตังปุ้นนะตะกี้นะ มืดแล้วมันไปตกไหนก็ไม่รู้ เออ ฝนตกเจ้า โอ้ แต่ว่าวันซืนจะไม่ตกนะ แล้วก็อันสองวันนี้มันตกเก่า มันตกหลายวันนะ นั่นน่ะ มา ถ้ามันตกมันก็มีลม มันตกยังไงก็เดี๋ยวมันก็ เออ นั่นน่ะ มันเอาหนีเหีย อุ้มลุ่ม อุ้มลุ่มหนีเหีย เจ้า เออ สาธุเน่อ ตกลุ่มไหนมันก็ตกหั้นแล้วเนาะ นั่นน่ะ มา สาธุ สาธุเน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ ตังแม่ใจ๋ พะเยา เจ้า กราบไหว้สาพระอาจ๋ารย์ สาธุ ม่วนดีเนาะ รอฟังมาหลายวันน่ะ หลายติ๊ดแล้วเนาะ เจ้า แม่รอฟังมาตั้งแต่อันแม่เฒ่าค่ำลูกไปนะ โด เออ รอหันไหนก็ได้ มันมีใผเกาะสัญญาณหื้ออย่างอี้แม่ กู้เตื้อนะ เจ้า แต่มันขึ้นลำปางนี่จัดกู้ติ๊ดอะ แต่ว่าลำปางเจียงใหม่นี่เปิ้นฟังตลอด เจ้า แต่ตังไก๋ๆ ตรงนี้มันจะมีคลื่นน้อยๆ เปิ้นเกาะไปนะ เจ้า สาธุ กราบไหว้สาเน่อพระอาจ๋ารย์ สาธุ สาธุเน่อ สบายดีก่อ สบายดี เจ้า แม่คำก็สบายดีเจ้า สาธุ สาธุเน่อ เจ้า สาธุ เจริญพร เจ้า สาธุเจ้า สาธุ ตังใดใจ้แม่ แม่น้อมเวียงหนองลอง เออ แม่น้อมเวียงหนองวอง เออ หนองลองแม่เนาะ เจ้า สาธุเน่อ เป๋นประจ๋ำเน่อ เออ อันตังเวียงหนองลองนี่เปิ้นได้ อันได้ขึ้นฝายหินเนาะ เปิ้นได้ฟังตึงวัน เจ้า โอ้ ม่วนดีเนาะ เออ ก่อยฟังไปอีแม่เน่อ ในเรื่องธรรมะนี่จะไปเถิงไหน มันจะโดนฆ่า กาจากกรรมตี้ว่าเอาลูกไปวางขว้างน่ะ จะโดนฆ่าแหมเจ็ดเตื้อก่อนนะ เจ้า สาธุเน่อ สาธุเน่อ แม่เน่อ สาธุ ตังหนองป๋ามันเมืองป๊าว เจ้า กราบไหว้สาเจ้า ต้านอาจ๋ารย์เจ้า สาธุ วันนั้นพระอาจ๋ารย์ไปแอ่วหากา ตังเมืองป๊าว เจ้า โธ่ ดีใจ๋ บุญกี่จากบ่ฮู้ นั่นน่ะ หันเปิ้นถ่ายฮูปมาสวดมาอวดอยู่นะ อ๋อ ก็ แต่ว่าก็แม่โทรหาลุงเมืองฝางนี่นะ อ๋อ แหละ ว่าปฏิบัติธรรมอยู่ นั่นน่ะ ปฏิบัติธรรม 7-8 วันมันก็เริ่มได้เข้ารายการ มีใผจักสายหื้อ อ๋อ เออ ก็คือเติมหาต้านอาจ๋ารย์ สบายดีเนาะแม่เนาะ สบายดีแม่ สบายดี เจ้า สาธุเน่อ ฝนตกนี่วันซืนน่ะแม่ วันตี้งานศพ วันอาเกวัดนั่นก็เลยหายแซบ สาธุนะแม่เน่อ นักกะ สาธุ สาธุ เจ้า แม่กราบไหว้สาเจ้า สาธุ เจริญพร ครับ อาจ๋ารย์ครับ อาจ๋ารย์ครับ สาธุ ตังบ้านแลงกาแม่นก่อ อ๋อ ผมอยู่เวียงเป้าครับ เออ ป้อหยังจ๊ะ ป้อวิน สันขี้เหล็ก เวียงเป้าครับ เออ ป้อวิน สันขี้เหล็ก เวียงเป้า ฟังประจ๋ำเลยป้อ ครั้งแรกก็ฟังประจ๋ำว่า กะ โทรครั้งแรกฟังประจ๋ำ อ๋อ โทรครั้งแรกได้ฟังประจ๋ำ แต่อี่ป้อนี่จะได้ มันติด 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 อี่ป้อได้ฟังประจ๋ำเนาะ ครับ มันติดนะ เพราะว่าเวียงป่าเป้านี่คลื่นจะตึงอยู่นะ มันนี่ มันโทรบ่เถียงกับผมไม่เลิก อ๋อ เออ ดีใจ๋เน่อ มีป้อจายโทรมาพ่อง อย่างเตี้ยมีก๋านแม่ญิงตึงนั้นโทรมา ครับ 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 สาธุ สาธุ จิป้อเน่อ ครับ มาจากครับ ส่วนมากจะต้องมีกับเตวดาตึงนั้นนะโทรมานะ เตวบุตรนี่ยากหน่อย เตวบุตรนี่นะ เตวบุตรนี่ ส่วนมากเปิ้นฟังกั๋น บางคนเปิ้นบ่ใค่แสดงออกเนาะ อี่ป้ออี่แม่เนาะ บางคนนี่เปิ้นบ่ใค่แสดงออก เปิ้นก็ฟัง เปิ้นก็ได้ความฮู้ ได้ความเข้าใจ๋จะเดี้ยเนาะ แหมสักสายเน่อ สาธุ โยมแม่ศรีพันธ์ สันทราย สาธุป่ะ ขนาดนั้นนะ ม่วนจ้ะ เป๋นธรรมบทแม่ม่วนกับพระพุทธเจ้าเปิ้นต้วนเตียวตี้สร้างสมปานนะ อ๋อ ก็แม่ขอเน่อ ก็ขอหื้อธรรมะกับข้าได้เจริญรุ่งเรืองตลอดไปนะเจ้า สาธุ โยมแม่น่ะ ถ้ามีคนฟังกั๋นอย่างว่าน่ะ ก็ว่าไปเรื่อยๆ ขอให้คนฟังทุกคน ทุกศรัทธา ขอให้มีความสุขนะ อันนั้นน่ะ นั่นมีปะเลยแม่ อันกำเนื้อธรรมกำมานะ จะเป๋นสั้นมียาวมี เนื้อหาธรรมะมี ก่อยฟังกั๋นไปนะอีแม่เนาะ โดยมากผู้สูงวัยนี่ คนเฒ่าคนแก่นี่เปิ้นชอบข้าว แม่นไหนแม่ มันเข้าใจ๋ง่ายแม่เนาะ มันเข้าเถิง นี่มันเข้าใจ๋ง่าย ของเก่าแล้วแหละเนาะ แม่นนะ ของเก่า ฟังยิ่งฟังก็ยิ่งม่วน ยิ่ง นั่นน่ะ สาธุ สาธุเด้อโยมแม่เน้อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจ้า สาธุ เจริญพร ไหว้สาพระอาจ๋ารย์เจ้า สาธุ แม่ ฮังเจ้าโฮมนี่กั๋นล่ะ เจ้า คนเจ้าโฮมบ้านเดียวกั๋นนี่เนาะ เจ้า แม่ฟังอยู่เด้อ อาจ๋ารย์ สาธุ แม่ แล้วบ้านเฮานี่มาก็เตรียมบ้านโป่งนี่ก็ฟังนะ บ้านโป่ง บ้านแม่ตานี่ก็นักอยู่ บ้านศพฟ้า บ้านศพฟ้า บ้านสา เปิ้นลำโทแม่บ้านเฮานะ เปิ้นฮู้จักกั๋นอยู่โลด ตั๋วอาตา เปิ้นตึงฮู้นะ เจ้า บ้านเฮาตั๋วอาวเนาะ เจ้า สาธุ สาธุ อีแม่เน้อ เจ้า เจ้า สาธุ นี่ตาอีแม่เปิ้นอยู่บ้านลุก เจ้าโฮมนิ่งเก่า สาธุ โยมแม่เรือนแสนตอ เจ้า แม่ฟังอยู่เน้อ ติดต๋ามตลอดเน้อ สาธุ แม่ ก็นะ หันโทรตลอดกั๋นมื้อนี้นะ จ้า ชัดเจนดีเน้อ ชัดเจนมื้อนี้ เจ้า ชัดเจนม่วนละ มื้อนี้ก็ฟังตลอด มื้อนี้ได้ฟังตึงวันมื้อนี้ ลำ เจ้า ฟังตึงวัน ฟังตึงต๋นตึงองค์ตึงหลวง เจ้า เอาศีลเอาธรรมะ ตึงจิตตึงใจ๋ตึงวันแน่ๆ ไปไหนบ่ได้เสียเปิ้น นั่นน่ะ สาธุนะโยมแม่เน้อ เอาศีลหื้อชอบเจ้า เอาอัน ไปไหนบ่ได้เสียเปิ้น อันนี้ก็เป๋นแต้มขั้นรุนแรง ก็ได้ไป อันนี้เป๋นกาแต้มขั้นรุนแรงนี่ก็ใจ๊เครื่องโฟนนี่ เจ้า สาธุเน้อแม่เน้อ เจ้า เจ้า สาธุเจ้า สาธุเน้อแม่ยายเอ้ย วังมน ภาษาเจ้า ท่านอาจ๋ารย์ สาธุแม่ ม่วนดีเนาะ ม่วนดี ได้ฟังกั๋นไปหน่อยๆ เปลี่ยนเรื่องเปลี่ยนรสพ่อง เนาะ เศร้าพ่อง สนุกพ่อง สาธุ เพราะว่าเฮาฟังกั๋วติดอะเนาะ เพราะว่าอันไปฟังเนาะ นั่นน่ะแม่ สาธุเน้อ สาธุเน้อแม่เน้อเนาะ เจ้า ก๋ำลังใจ๋ท่านอาจ๋ารย์นะเจ้า สาธุ สาธุโยมแม่ เจ้า ไหว้สาเจ้า สาธุ เจริญพร ตางใดจ๊ะ ฮัลโหล สาธุ แม่ เจริญพรเด้อ 237 เบอร์ใครเอ่ย เพราะว่าลำอูเด้อ สาธุ แม่ เจริญพรเด้อ เออ วางไปเหียเด้อ เปิ้นวางไปเหียนะ เบอร์โทรไปหมดเด้อ โทรเข้ามานะ เปิ้นอาจจะงง เพราะเปิ้นฟังวิทยุแล้วเปิ้นฟังโทรศัพท์ เบอร์โทรไป แม่ยังบ่น่ะ เบอร์โทรตางป๋ายนั้น 1237 น่ะนะ ถ้าอีแม่จะฟัง อีแม่ต้องปิดวิทยุก่อน เออ ถ้าอีแม่จะโทรนะ มันจะได้ฟังตางโทรศัพท์เว้ย อันมันจะงงจ้ะ มันสองหู อีป้ออีแม่ได้ฟังธรรมะนะ ก็เป๋นตี้เตือนอกเตือนใจ๋เนาะ เป๋นตี้เตือนอกเตือนใจ๋ ก็ฟังกั๋นไป เบอร์โทรก็แจกไว้พ่องเนาะ บางพ่องก็ใค่ได้เบอร์โทรก็จะฝากไว้เนาะ เผื่อหลังไมค์ก็ได้ อีป้ออีแม่เนาะ คนใดว่าง คนใดง่อม โทรมาถามปรึกษาธรรมะหยังก็ได้ บ่จ๋ำเป๋นต้องโทรหน้าไมค์ก็ได้เนาะ เบอร์โทรก็ 087-182-0625 อันนี้เบอร์โทรตี้ใจ๊ประจ๋ำ ประจ๋ำนะ อีป้ออีแม่ 087-182-0625 นะ คนใดจะโทรเข้ามาหลังไมค์ก็ได้ อีป้ออีแม่ มีก๋านมีงาน โทรมา โทรอู้มาจ๋าหยังก็ได้ อันนี้มันเป๋นพระตี้อู้เปื้อจะหื้อเข้าใจ๋ในธรรมะนะ แหมสักสายก่อนจะลากั๋นไปเนาะ โยมแม่ตังสันทรายน้อยเนาะ สาธุ เจริญพร สาธุ โยมแม่เนาะ อันเรื่องนี้จะตอบบ่ได้ครับเจ้า เออ เอาเปิ้นฮ้องมาว่านะ อันนี้นะ เอานี่กะ อันนี้กำหนดบ่ได้ ต้องถามอาจ๋ารย์มหาสมชาติอย่างเดียว มันเป๋นมวยแตนละ เป๋น นี่เป๋นมวยแตนอาจ๋ารย์ ฮ้องพระครูอภิวัฒน์ เจ้า สาธุเนาะโยมแม่เนาะ ฟัง เฮาก๋ำลังกั๋นม่วนอยู่เนาะ นั่นแหละ เจ้า สาธุ สาธุเนาะ เวลาจะหมดพอดีเนาะ ก๋ำลังใจ๋ต้านอาจ๋ารย์อยู่เสมอนะเจ้า สาธุแม่ หมดเวลา เวลาหมดเนาะ ศรัทธาตังหลาย เวลาใก้ก้นมาแล้ว ขอหื้ออยู่ดีมีสุขเนาะ สถานตี้ได้ฟังธรรม ก็จะลากั๋นไปก่อน สาธุ เจริญพรเนาะ สาธุ